ตอบคอมเมนต์เอื้อยอันนี้หมู่เจ้าขานะคะ โอ้โห เม้นดี เม้นเลิศ เม้นเลิศสุดๆ ค่ะ ขอให้เจ้าถืกเลขหลายๆ เด้อยายเด้อ นะฮะ เพิ่นเว้นวางสิหมู่เจ้าขา ข้อยมักเจ้าเว้าดีคัก อวยผู้ใหญ่บ้านอย่างเดียว แล้วก็บ่ไปแซะผู้ใด เลิศ ว่าซั่นว่า แล้วก็ใส่อีโมจิ เยี่ยม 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 ว่าซั่นว่า กราบขอบพระคุณและก็สวัสดีพี่น้องป้องปายสู่คู่สู่คนนะคะ หนูสมหญิงเองค่ะ บางคนก็สิว่าผู้ใดอีสมหญิงนี่แหละ อีนี่แหละ อีแหล่ๆ เนี่ย หน้าเขียวๆ นี่แหละค่ะ นี่แหละสมหญิงค่ะ เนาะ สิบอกเลยนะฮะ ประเด็นข้อยมักเจ้าหลาย อวยผู้ใหญ่บ้านอย่างเดียว บ่ไปแซะผู้ใด ค่ะ เนาะ ที่บ้านเพิ่นกะสอนมาดีหั่นนะ เพิ่นว่าจั่งซี้ ตัวพ่อกับแม่อยู่บ้านตระกูลกันนะ ตระกูลก็บ่ได้ร่ำบ่ได้รวยบ่ได้อีหยังดอก เนาะ แต่ว่าทำโตเป็นผู้ดี ผู้ดี นะคะ ผู้ดีอย่างที่แม่เพิ่นบอก พ่อเพิ่นสอนว่า เนาะ เฮาบ่มักไผ บ่ถืกทาสผู้ใด ผิดกระบูลผู้ใดจั่งซี้ ก็บ่ต้องไปยุ่งไปเกี่ยวกับเพิ่น บ่ต้องไปฮ้าย บ่ต้องไปเว้าให้เพิ่นนะคะ บุญกรรมมันสินำทันไปหาเฮาชาติปางหน้า อย่าสร้างทำกรรมทำเวร เฮามักผู้ใดเฮาก็ย่องผู้นั้น ฮักผู้ใดเฮาก็อยู่ใกล้ผู้นั้น จั่งซี้หมู่เจ้าขา นะฮะ บ่ต้องไปยุ่งกับเขา เพราะว่าเขาบ่ได้มาทำมาหากิน บ่ได้เอามาปล่อยงัวเข้ากินกล้าเฮา บ่มักเขา เขาก็บ่ได้มาไล่ไก่ใส่ข้าวสวนเฮา เพิ่นว่า บ่ต้องไปสนใจ บ่ต้องไปแซะเขา บ่ต้องเว้าให้เขา หมู่เจ้าขา มันเป็นจั่งซี้ดอก หนูก็เลยฮักผู้ใดก็เว้าไปตามภาษาหนูนั่นแหละ แล้วก็หมอลำวงนั่น เดี๋ยวก็ผู้ใหญ่บ้าน เดี๋ยวก็ผู้นั้นผู้นี้นะคะ แต่ว่าก็สิเว้าผู้ใหญ่บ้านนั่นล่ะหลายกว่าหมู่เนาะ เฮ็ดจั่งใดได้นะ เพิ่นผู้ดีเนาะ ขาว ขาว เห็ดละโงกขาวนี่หมู่เจ้าเนาะ บุยลุยอยู่ขาวอาดลาด ยาวอาดลาด นี่เป็นตะแกงแซ่บ แซ่บหมู่เจ้าขา ก็มีส่ำนี้ล่ะ อยากบอกส่ำนี้ล่ะหมู่เจ้าขา เป็นจั่งใด เหตุผลหนูดีบ่คะ เจ็บปวดไปเลยสิ ด่าแบบผู้ดีนะครับ ด่าแบบเบาๆ บ่แม่นดอกค่ะ หนูเว้าหยอก บ่ด่าไผค่ะ หนูไม่สนใจใครทั้งสิ้น แล้วแต่ใครจะว่าจะทำนะคะ สิ่งที่หนูทำก็คือใจรักนะคะ และอีกอย่างหนึ่งนะฮะ เราทำแล้วเรามีความสุข เราทำไปค่ะ พี่น้องค่ะ แม่นบ่ค่ะ อันใดมีความทุกข์เฮาอย่าไปเฮ็ดนะคะ คือกันก็ซื้อเลขนี่แหละหมู่เจ้าขา ทั้งๆ ที่รู้ว่ามันไม่ถืก เราก็ซื้อคือเก่า เพราะว่าเฮามีความสุขในการเสี่ยงแม่นบ่ค่ะ ฝากไว้นำเด้อ ผู้ใดมักก็กดไลค์เด้อ ถืกใจก็กดแชร์ค่ะ คันบ่ถืกใจก็บล็อกไปเลยเด้อค่ะ เว้าหยอกค่ะ เลื่อนผ่านก็บ่ถืกใจนั่นเด้อ